అందరికీ హరే కృష్ణ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. గత 4 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలోని అధ్యాయాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. ఈరోజు భగవద్గీత యథాతథములోని 5వ అధ్యాయమైనటువంటి కర్మయోగము, కృష్ణ భక్తి భావనలో కర్మ, దీనినే కర్మ సన్యాస యోగము అని కూడా పిలుస్తారు. ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. ఇక ఒక్కసారిగా ఇంతకు ముందు చూసినటువంటి అంశాలని మనము ఒకసారి చూసుకున్నట్లయితే, మొదటి అధ్యాయంలో ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా భగవద్గీత ప్రారంభమవుతుంది. ఆ తర్వాత సంజయుడు అక్కడ జరుగుతూ ఉన్న విషయాలు చెప్తాడు. అర్జునుడు తన రథసారథి అయినటువంటి కృష్ణ భగవానుల వారిని తన యొక్క రథాన్ని ఇరు సేనల మధ్య ఉంచితే అందరినీ చూస్తాను అంటాడు. అప్పుడు అక్కడ ఉన్న వారందరినీ చూసి వారందరూ అంటే ప్రాణాలకు తెగించి యుద్ధం చేయడానికి వచ్చినటువంటి బంధువులను, గురువులను, స్నేహితులను అందరినీ చూసిన తర్వాత హృదయంలో జాలి అంటే మోహం కలగడం ద్వారా తాను యుద్ధం చేయలేను అంటాడు. ఆ తర్వాత 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగంలో మొదట కృష్ణ భగవానుల వారు ఆ కార్య విముఖుడైనటువంటి అర్జున్ని ఒకసారి మందలించడం జరుగుతుంది. దానికి మరలా ఆయన కొన్ని కారణాలు చెప్తాడు. చివరికి మోహం కారణంగా నేను యుద్ధం చేయలేకపోతూ ఉన్నాను, కాబట్టి నాకు ఏది సరైనటువంటిదో దాన్ని నాకు బోధించు, నీకు నేను శిష్యుడను, శరణాగతుడును అంటాడు. అప్పుడు కృష్ణ భగవానుల వారు ఆత్మతత్వాన్ని బోధించడం జరుగుతుంది. ఆ తర్వాత బుద్ధి యోగాన్ని, ఆ తర్వాత స్థిత ప్రజ్ఞుడి యొక్క లక్షణాలు, అలాగే వాటన్నిటితో పాటు నిష్కామ కర్మలు చేయడం గురించి కూడా ఆయన వివరిస్తాడు. ఆ తర్వాత మరలా అర్జునుడు అంటే 2వ అధ్యాయంలో బోధించినటువంటి ఆ బోధనలన్నిటిలో కొంత అస్పష్టతతో తాను అంటాడు, మరి ఆ బుద్ధి యోగమే ఉన్నతమైనట్లయితే నన్ను ఎందుకయ్యా ఈ ఘోరమైనటువంటి యుద్ధంలో వినియోగింపదలుచుకున్నావు అంటూ 3వ అధ్యాయంలో అడిగితే, అప్పుడు ఆయన కర్మలు చేయకుండా ఎవరు జీవించడం సాధ్యం కాదు అని కర్మయోగాన్ని బోధించడం జరుగుతుంది. ఇక 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానంలో ఆయన ఆ భగవంతుడితో అంటే అర్జునుడు తన యొక్క భక్తుడు, స్నేహితుడు, శ్రద్ధావంతుడు అయినందువలన అతనికి ఆ భగవంతునితో సంబంధం ఉన్నటువంటి దివ్యమైనటువంటి జ్ఞానాన్ని, అంతకు ముందే ఆయన ఆ జ్ఞానాన్ని సృష్టి ప్రారంభంలో సూర్యుడు అయినటువంటి అంటే వివస్వానుడు అనే పేరు కలిగినటువంటి సూర్యుడికి, ఆ సూర్యుడు దానిని మనువుకి, మనువు దానిని ఆ భూమండల రాజు అయినటువంటి ఇక్ష్వాకుడుకు అది బోధించడం జరుగుతుంది. వారందరూ కూడా దాన్ని ఆ క్రమంలో రాజర్షులందరూ కూడా ఆ విధంగానే అర్థం చేసుకున్నారు. కానీ కాలక్రమేణా అది ఆ యోగము నశించినట్లు అనిపించడం ద్వారా మరలా కృష్ణ భగవానుల వారు అర్జునుడికి ఆ సంబంధాన్ని తెలియచేస్తూ, ఆయన ఎందుకు అవతారాలు తీసుకుంటున్నారు, అంటే ఎందుకు వస్తున్నారు, ఎప్పుడు వస్తున్నారు, మరి ఆయన్ని అవగాహన చేసుకోవడం ద్వారా కలిగేటువంటి ప్రయోజనం ఏమిటి అనేటువంటి దాన్ని తెలియచేస్తూ చివరికి నిన్నటి అధ్యాయంలో చివరి శ్లోకంలో ఆయన చెప్తాడు, ఇదంతా నీలో కలిగినటువంటి సందేహాలన్నీ కూడా మోహము కారణంగా కలిగినవి. అందుకే అజ్ఞానము వలన నీ హృదయంలో కలిగినటువంటి సందేహాలన్నిటినీ కూడా జ్ఞాన ఖడ్గము ద్వారా, ఆయన బోధించినటువంటి ఆ జ్ఞానాన్ని అవగాహన చేసుకోవడం ద్వారా, ఆ జ్ఞానం అనేటువంటి ఖడ్గం ద్వారా ఖండించి వేయి అర్జున, ఓ అర్జున, యోగంతో కూడిన వాడవై లేచి యుద్ధం చేయడానికి సిద్ధంగా ఉండవలసింది అంటూ ఆయన్ని చివరి నిన్నటి అధ్యాయం యొక్క చివరి శ్లోకంలో కృష్ణ భగవానుల వారు అర్జున్ని లేచి యుద్ధం చేయవలసిందిగా
చెప్పడం జరుగుతుంది. సో ఆ విధంగా నిన్నటి వరకు 4 అధ్యాయాలని మనము పూర్తి చేయడం జరిగింది. సో ఇక ఈరోజు మనము చూసేటువంటి ఈ అధ్యాయము హరే కృష్ణ. సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున మీ అందరికీ మరొకసారి ఈ కార్యక్రమానికి స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు మనము భగవద్గీతలోని 5వ అధ్యాయమైనటువంటి కర్మయోగము అంటే కృష్ణ చైతన్య సహితమైనటువంటి అంటే కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి అధ్యాయం ఇది. దీనినే కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. ఇవి ఏదైతే మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నామో అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఇవ్వబడినటువంటి అంశం. సో మనము చూసేటువంటి ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నాము. ఇక ఈ అధ్యాయంలోని మనం ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈ 5వ అధ్యాయంలో మొత్తం 29 శ్లోకాలు ఉన్నవి ఇందులో. ఇక వీటిలో మొదట అర్జునుడు అడుగుతాడు ఆయన్ని మరలా లేచి యోగంలో నిశ్చితుడవై యుద్ధం చెయ్యి అని నిన్నటి అధ్యాయం చివరి శ్లోకంలో చెప్పిన తర్వాత ఆయన అడగడం జరుగుతుంది. మరి సన్యాసము లాభదాయకంగా ఉంటుందా లేదా కర్మ యోగము లాభదాయకంగా ఉంటుందా అనేటువంటిది అర్జునుడు అడుగుతాడు. ఇక ఈ 5వ అధ్యాయంలో ముఖ్యంగా ఆ భగవంతుడు భక్తియుత కర్మ అనేటువంటిది ఏదైతే ఉందో అది ఉత్తమమైనది, అంటే ఆ సన్యాసము కంటే కూడా, అంటే శుష్క మానసికమైనటువంటి ఆ కల్పనల కంటే కూడా ఈ భక్తియుతమైనటువంటి సేవ కర్మ ఏదైతే ఉందో, కర్మ యోగం ఏదైతే ఉందో అది ఉన్నతమైనదని ఈ అధ్యాయంలో మనకు తెలియచేస్తున్నారు. అలాగే ఆయన 2 నుండి 6 శ్లోకాల వరకు కర్మయోగము అనేటువంటిది సన్యాసం కంటే ఉన్నతమైనది అని
అంటే సులువుగా ఆచరించడానికి అనువైనటువంటి విధానము అని చెప్తాడు. అలాగే ఆ నిష్కామ కర్మలను ఆచరించడం ద్వారా ఈ భవబంధనాల నుండి ముక్తి పొందవచ్చు అని 7 నుండి 16వ శ్లోకం వరకు, ఆ తర్వాత ముక్తి అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి అవసరమైనటువంటి మార్గాలను, ఎలా ఒక జీవుడు పరమశాంతిని పొందగలుగుతాడు అనేటువంటి అంశాలని 17 నుండి 29 శ్లోకాల వరకు ఆ భగవంతుడు దీనిలో తెలియచేయడం జరుగుతూ ఉంటుంది. ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంసషి యచ్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. ఆయన అర్జునుడు కృష్ణ భగవానుల వారిని ఈ విధంగా అడుగుతూ ఉన్నాడు. ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మ త్యాగం చేయమని చెప్పావు. మరలా ఇప్పుడు భక్తితో కూడినటువంటి కర్మను ఉపదేశించుచున్నావు. మరి ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు తెలుపుతావా అంటూ ఆయన అడుగుతూ ఉన్నాడు. అంటే ఇక్కడ మరి ఆయన అర్థం చేసుకుంది ఏంటంటే, కర్మను పరిత్యజించి ఉండడము అంటే కర్మ త్యాగము, అంటే సన్యాసము. అలాగే భక్తి భావనలో కర్మ చేయడం అంటే కర్మయోగము. ఈ రెండింటిలో మరి ఏది ఉన్నతమైనది నాకు దయతో తెలియచేయు అంటూ అడుగుతూ ఉన్నాడు. సో ఎందుకంటే కృష్ణ భగవానుల వారు అర్జునుడికి ఆ 2వ అధ్యాయంలో ఆత్మ గురించినటువంటి ప్రాథమికమైనటువంటి ఆ జ్ఞానాన్ని ఇవ్వడం జరిగింది. అందులో ఆ భౌతిక దేహంలో చిక్కబడి ఉండేటువంటి ఆత్మను గురించి అంటే గురించి వివరించబడింది. అలాగే బుద్ధి యోగము లేదా భక్తి యోగాన్ని గురించి ఆయన వివరించడం జరిగింది. అలాగే ఈ ఆత్మ పంజరం నుండి బయటపడేటువంటి మార్గం కూడా ఆయన చెప్పాడు. అలాగే 3వ అధ్యాయంలోకి వచ్చినట్లయితే ఆ కర్మయోగంలో ఆయన జ్ఞానస్థితిలో ఉన్నటువంటి వాడు నిర్వహించవలసినటువంటి విధులేవి కూడా అతనికి లేవు అని ఆ 3వ అధ్యాయంలో తెలియచేయడం జరిగింది. ఇక ఈ అన్ని రకాలైనటువంటి యజ్ఞ కర్మలు జ్ఞానంతోనే సమాప్తి చెందుతాయి అని నిన్న చూసినటువంటి 4వ అధ్యాయంలో భగవానుడు అర్జునుడికి చెప్పడం జరిగింది. అయినా చివరికి ఆయన 4వ అధ్యాయం చివరిలో ఆ భగవంతుడు అర్జునుడిని ఉపదేశం చేస్తూ మేల్కొని పరిపూర్ణమైనటువంటి జ్ఞానంలో యోగలో స్థితుడవై లేచి యుద్ధం చేయమని చెప్పడం జరిగింది. సో కాబట్టి ఇక ఈ రెండింటిని ఒకేసారి చెప్పేటప్పటికి అర్జునుడు కొంత కన్ఫ్యూజన్తో అంటున్నాడు, మొదట నీవు నన్ను కర్మ త్యాగం చేయమని చెప్పావు, మరలా ఇప్పుడేమో పరిపూర్ణమైనటువంటి జ్ఞానంతో నిలిచి అంటే భక్తితో కూడినటువంటి కర్మలను ఉపదేశిస్తూ ఉన్నావు. మరి ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో అది చెప్తే నేను దాన్ని ఆచరిస్తాను. మరి ఈ రెండింటిలో నాకు కన్ఫ్యూజన్గా ఉంది కదా అనేటువంటి దయతో నాకు ఈ రెండింటిలో ఏది ప్రయోజనకరంగా, ఏది ఎక్కువ రెండు ప్రయోజనం అయి ఉండొచ్చు నువ్వు చెప్పావు కాబట్టి, కానీ ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు తెలియచేయవయ్యా అంటూ అర్జునుడు అడుగుతూ ఉన్నాడు. సో ఇక్కడ మనము విచ్ ఈస్ బెటర్, కర్మ సన్యాసమా లేదా కర్మయోగమా అనేటువంటిది అడుగుతున్నాడు. అంటే అన్ని పరిత్యజించి సన్యాసం చేసుకోవడమా లేదా భక్తి భావనలలో పనిచేయడమా, ఈ రెండింటిలో ఏది ఉత్తమమైందో నాకు తెలియచేయవయ్యా అని అడిగితే దానికి కృష్ణ భగవానుల వారి యొక్క సమాధానము ఈ విధంగా ఆయన చెప్తున్నాడు. శ్రీ భగవానువాచ సన్యాస కర్మయోగచ్చ నిశ్రేయ సకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. కృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం చెప్తున్నారు. కర్మ సన్యాసము అంటే కర్మలను త్యజించడము మరియు భక్తిలో కర్మ అంటే కర్మయోగము రెండూ కూడా మోక్షాన్ని కలగజేస్తాయి. ఓ అర్జున, ఈ రెండు కూడా మంచివే, రెండు కూడా మోక్షాన్ని అంటే జీవుడిని ఈ భవబంధనాల నుండి బయటపడేసేవే. కానీ
ఆ రెండింటిలో కర్మ సన్యాసము కంటే, కర్మలను పరిత్యజించి ఉండడం కంటే భక్తితో కూడినటువంటి కర్మలు చేయడమే ఉత్తమము అని ఆ భగవంతుడి యొక్క అభిప్రాయాలని ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ ఆయన చెప్తున్నారు, ఆ చేసేటువంటి కర్మలన్నీ కూడా బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ది ఫ్రూట్ ఫర్ యూ. సాధారణంగా మనం చేసేటువంటి కర్మలన్నీ కూడా ఆ నిష్కామ కర్మలుగా చేయాలి. అంటే మనం ఎటువంటి ఫలాలను ఆపేక్షించకుండా ఆ కర్మలను చేయాలి. అలా చేయడం ద్వారా మనకి ఏం ఫలాలు కావాలో అవి ఆ భగవంతుడే సమకూరుస్తాను అని చెప్తున్నారు. సో కాబట్టి మనము మన యొక్క ధర్మంగా మన కర్మలను మనం నిర్వర్తిస్తూ ఉన్నట్లయితే ఆ కర్మల ద్వారా మనకు రావాల్సినటువంటి ఫలాలను ఆ భగవంతుడే మనకు అందిస్తాడు అని తెలియచేస్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి కర్మలను మానవద్దు, కర్మలను త్యజించడం కంటే కర్మలు చేయడమే ఉన్నతమైనది అంటూ ఆయన తెలియచేస్తున్నారు. కానీ సాధారణంగా ఒక భక్తి భావనలో ఉండేటువంటి వారు, అలాగే భక్తి రాహిత్యంగా ఉండేటువంటి వారు చూసినట్లయితే సాధారణంగా భక్తిలో లేనటువంటి వారు ఎప్పుడైనా ఏదైనా వారు పొందినట్లయితే అది నేను చాలా కష్టపడి పొందాను కనుక అది నాది, నిన్ను దాన్ని నా ఇష్టమైన నా అవసరాలు అంటే ఇక్కడ మనం దానిపైన యాజమానిత్యానికి మనం ప్రయత్నం చేస్తూ ఉంటాం. కానీ భక్తి భావనలో ఉండేటువంటి వారు ఏదైనా మనకు లభించినట్లయితే దాన్ని అది భగవంతుడి యొక్క కరుణ వల్ల మనకి ఇది లభించింది, అది ఆ భగవంతుని యొక్క అనుగ్రహము అని కరుణ ద్వారా ఉంచింది అనేటువంటి భావనలో ఉంటూ ఉంటారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, జ్ఞేయ స నిత్య సన్యాసి యోన ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. ఆయన అంటూ ఉన్నారు ఇక్కడ, ఎవరైతే తన కర్మ ఫలాలను ద్వేషించని వాడుగా ఉంటాడో, అలాగే వాటిని కోరుకోని వాడుగా ఉంటాడో అటువంటి వాడు నిత్య సన్యాసి అనబడతాడు అని చెప్తున్నారు. ఓ మహాబాహువులు కలిగినటువంటి అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభంగా భవబంధనాల నుంచి వ్యక్తి పొందుతాడు అంటున్నారు. అంటే తన కర్మ ఫలాలను ద్వేషించకుండా ఉండేటువంటి వాడు, అలాగే వాటిని కోరకుండా ఉండేటువంటి వాడు నిత్య సన్యాసిగా తెలవబడతాడు అని చెప్తున్నారు. అలాగే సకల ద్వంద్వాలు అంటే ఈ మన ఇంద్రియాల వలన కలిగేటువంటి లాభ నష్టాలు, సుఖ దుఃఖాలు వంటి ఆ ద్వంద్వాలు ఏవైతే ఉన్నాయో అన్ని ద్వంద్వాలను వదిలివేసినటువంటి వాడు, అంటే అటువంటి వాటిని సమంగా స్వీకరించగలిగినటువంటి వాడు సులభంగా ఈ భవబంధనాల నుండి, అంటే ఈ భౌతిక ప్రపంచం నుండి ముక్తి పొందగలుగుతాడు అర్జున అంటూ చెప్తున్నారు. అంటే పూర్తిగా కృష్ణ భక్తి భావనలో ఉండేటువంటి వారు ఎప్పుడు కూడా తన కర్మ ఫలాల పట్ల ద్వేషం కానీ తన లేక కోరిక కానీ లేకుండా ఉంటాడు అని చెప్తారు. అందుకే అతడు నిత్య సన్యాసిగా భావించబడి అతడు ఆ భగవంతుని యొక్క దివ్యమైనటువంటి సేవలో నిమగ్నమై ఉంటాడు అని చెప్తారు. అందుకే అతడు ఈ భవబంధనాల అంటే ఈ భౌతిక ప్రపంచం, ఈ భవసాగరాన్ని దాటివేయగలుగుతాడు అని చెప్తున్నారు. ఇక్కడ సరైనటువంటి అంటే వైరాగ్యము అనేటువంటి దానికి సరైనటువంటి అవగాహనను మనము ఇక్కడ ఒక ఉదాహరణగా రాజా అంబరీషుని తీసుకోవచ్చు. ఎందుకంటే ఇక్కడ ఈ స్టోరీలో ఇద్దరు ఉంటారు, ఒకరు దుర్వాసముని, మరొకరు అంబరీషుడు. దుర్వాసముని అందరికి దాదాపుగా పరిచయం ఉన్నటువంటి వారే. మన హిందూ సాంప్రదాయాలు, సనాతనమైనటువంటి సాంప్రదాయాలలో భారతదేశంలో ఉండేవారు అందరికీ కూడా దాదాపుగా తెలుస్తుంది. ఆ దుర్వాసముని చాలా జ్ఞానవంతుడు అని చెప్తారు, సకల లోకాలను తిరిగి రాగలిగేటువంటి వాడు, అన్ని కూడా పరిత్యజించినటువంటి వాడుగా చెప్పబోయేటువంటి వాడు. ఇక అంబరీషుడు అనేటువంటి వాడు కృష్ణ భక్తుడు. అంటే తాను తన యొక్క అంటే ఆ గృహస్థ ధర్మంలోనే ఉంటూ తన అంటే రాజ్యాన్ని పరిపాలించు, తన రాజ్యంలో ఉండేటువంటి ప్రజలందరూ కూడా సక్రమంగా పరిపాలిస్తూ తన కర్మలు చేసుకుంటూ ఉన్నాడు. ఇక్కడ దుర్వాసమునేమో అన్నిటినీ పరిత్యజించినటువంటి సన్యాసిగా ఉన్నటువంటి వాడు. ఇక ఈ అంబరీషుడు
చాలా భాగవోత్తముడుగా చెప్పబడతాడు. ఆ అంబరీషుడు తన అంటే రాజ్యాన్ని అంటే తన యొక్క ధర్మాన్ని విద్యుక్త ధర్మాన్ని నిర్వర్తిస్తూ భక్తి భావనలో కృష్ణ చైతన్యంలో ఉంటాడు అతడు. ఉండుకుంటూ ఆయన అన్ని ఏకాదశి వ్రతం చేయడము, విష్ణు భక్తిని చేస్తూ ఉంటే ఆ భక్తికి మెచ్చినటువంటి విష్ణువు తనకి ఆ విష్ణు చక్రాన్ని రక్షణగా ఉంచుతాడు. అలాగే ఆ క్రమంలో ఆయన ఏకాదశి వ్రతం చేసి ఆ వ్రతము అయిపోయిన తర్వాత ద్వాదశి పారాయణ గడియలో అని చెప్తారు. ఆ ద్వాదశి పారాయణం చేసేటువంటి సమయంలో సాధారణంగా అక్కడ ఉండేటువంటి బ్రాహ్మణులు కానీ పెద్దవారిని కానీ పిలిచి వారందరికీ కూడా ఆతిథ్యము ఇచ్చి ఆ తర్వాత అతడు కూడా ఆ ద్వాదశి పారాయణ గడియల్లో ఆహారం తీసుకోవడం జరుగుతూ ఉంటుంటుంది. అలా చేస్తున్నటువంటి ఒక సందర్భంలో ఈ దుర్వాస ముని అక్కడికి వస్తాడు. వస్తే అనుకోకుండా వచ్చినటువంటి ఆ అతిథిని ఆయన చాలా ఒక సన్యాసి కదా, చాలా గౌరవంగా ఆయన్ని ఆహ్వానపరిచి, మీరు నేను సరైనటువంటి సమయానికి మీరు వచ్చారు ఇక్కడికి, కాబట్టి మీరు మా ఆతిథ్యాన్ని స్వీకరించండి, నేను ద్వాదశి పారాయణ గడి చేస్తూ ఉన్నాను అని ఆయన చెప్తే, సరే అంబరీష, నీవు నీ ఏర్పాట్లు నువ్వు చేసుకో, నేను నదికి స్నానానికి వెళ్ళి వస్తాను అని చెప్తాడు. సరే అని ఆ దుర్వాస ముని స్నానానికి వెళ్ళి అక్కడ లేట్ అవుతుంది. అయితే ఇక్కడ ఈయన అన్ని ఏర్పాట్లు చేసుకుంటాడు. ఏకాదశి గడియలన్నీ అయిపోయి ద్వాదశి గడియలు కూడా రావడము, అవి అయిపోయి అంటే ఆ సమయము మించిపోతుంది. ఆ సమయంలో అక్కడ ఉండేటువంటి అంటే అంబరీషుడి దగ్గర ఉన్నటువంటి బ్రాహ్మణులు వాళ్ళు పెద్దవాళ్ళు చెప్తారు, మరి ద్వాదశి పారాయణ గడియలు దాటిపోతుంది, మీరు ఏకాదశి వ్రతం పాటించినటువంటి ఆ వ్రతం ఫలం లేకుండా పోతుంది కనుక మీరు దీక్ష విరమణ చేయాలి అంటే, అప్పుడు అంటాడు ఆయన, మరి మనం అతిథిని పిలిచాం కదా, ఆయన లేకుండా మనం ఇక్కడ ఆహారం స్వీకరించడం అనేటువంటిది సరైనటువంటి పద్ధతి కాదు కదా అంటే, అప్పుడు అక్కడ ఉన్నటువంటి పెద్దవాళ్ళు ఆలోచించి, సరే అతిథి కోసం మీరు ఆహారం తీసుకోకపోయినా పర్వాలేదు, కానీ ఆ ద్వాదశి పారాయణం చేయడానికి మీరు ఒక నీరు తీసుకోండి, అటు అతిథి కోసం మీరు ఆహారం తీసుకున్నట్లు ఉంటుంది, తీసుకోకుండా ఉన్నట్లు ఉంటుంది, అలాగే మీరు ఈ ద్వాదశి పారాయణం చేసినట్లు ఉంటుంది అంటే, సరే అని ఆ తులసి తీర్థాన్ని తీసుకుంటాడు ఆయన. అదే సమయంలోనికి అక్కడికి వచ్చినటువంటి ఆ అంబరీషుడు సారీ ఆ దుర్వాస ముని అంబరీషుని చూసి, ఎందుకంటే ఆయన ఆ ద్వాదశి పారాయణం చేస్తున్నాడు కదా, నన్ను అతిథిగా పిలిచి నేను రాకుండానే, అతిథి మర్యాద చేయకుండానే నీవు ఈ ద్వాదశి పారాయణం చేస్తావా, నీ వ్రతం విరమణ చేస్తావా అంటూ ఏమీ ఆలోచించకుండా కోపాగ్నుడైనటువంటి ఆ దుర్వాస ముని తన జటల నుండి ఒక ఎంట్రుకను తీసి ఆ అంబరీషుని మీనికి పంపుతాడు. సో అంతకుముందే మనం చెప్పుకున్నాం కదా, ఆ అంబరీషుడికి రక్షణగా ఆ భగవంతుడు విష్ణువరం ఆయనకి ఒక విష్ణు చక్రాన్ని రక్షణగా ఇస్తాడు. విష్ణు చక్రం వెంటనే అక్కడ ఆలోచించే లోపులోనే ఆ రాక్షసుణ్ణి భస్మం చేసేస్తుంది. ఇక ఆ విష్ణు చక్రము దుర్వాస ముని వెంట పడుతుంది. ఇక దుర్వాస ముని పరుగు పెడుతూ మొదటిగా బ్రహ్మలోకం పోతాడు. బ్రహ్మలోకం పోయి బ్రహ్మను వేడుకుంటాడు. సో విష్ణు చక్రం నన్ను వెంబడిస్తుంది, నన్ను కాపాడండి దయచేసి అంటే, నేను విష్ణు, ఎందుకంటే ఆయన అంటాడు వెంటనే, ఎవరు తలుచుకుంటే నా పదవే పోతుందో, ఎందుకంటే ఆ బ్రహ్మను సృష్టించినటువంటి వాడు, ఆ సృష్టికర్తగా బ్రహ్మను ఉంచినటువంటి వాడు కూడా విష్ణువు. మరి అటువంటి కృష్ణుడిని నేను ఎలా ఎదుర్కొంటాను, నా పదవి పోతుంది, నేను ఆయన ఏం చేయలేను, నన్ను వదిలేయంటే, సరే అని మళ్ళీ శివుడి దగ్గరికి వెళ్తాడు పరుగెడుతూ. శివుడి దగ్గరికి వెళ్ళగానే శివుడు అంటాడు, నీవు నారాయణుడికి కోపం వచ్చే విధంగా చేశావు, నేను నిన్ను రక్షించలేను, నీవు మరలా విష్ణు దగ్గరికి వెళ్ళు అంటే, ఇక మరలా పరిగెడుతూ విష్ణులోకం వెళ్తాడు. విష్ణులో అక్కడికి వెళ్ళగానే విష్ణువు అంటాడు, సో విష్ణు నేను తప్పు చేసి నన్ను క్షమించు అంటే, లేదు నా భక్తులు నువ్వు అపరాధం చేశావు, నేను ఎప్పుడు కూడా నా భక్తుల యొక్క హృదయంలోనే ఉంటాను, సో కాబట్టి నువ్వు వెళ్ళి మళ్ళీ నా భక్తుడిని వేడుకో అంటే, మరలా తిరిగి వచ్చి ఎక్కడ ప్రయాణం మొదలుపెట్టాడో, పరిగెత్తుడు మొదలుపెట్టాడో అక్కడికి వచ్చి ఆ అంబరీషుడిని వేడుకుంటాడు. అంబరీష, నీ విషయంలో నేను తప్పు చేశాను, నీవు ఒక భాగవోత్తముడివి అంటే అని ఆయన వేడుకోగానే, అప్పుడు వెంటనే అంబరీషుడు ఆ విష్ణు చక్రంతో చెప్తాడు, నేను మొదట్లో దుర్వాస ముని ఇక్కడికి వచ్చినప్పుడు ఆయన పైన నేను ఏ అభిప్రాయంతో ఉన్నానో అదే అభిప్రాయంతో ఉన్నాను. ఆయన మహాత్ములు
వారిని వదిలివేయండి అని విష్ణు చక్రాన్ని వేడుకుంటాడు. అప్పుడు ఆ భక్తుడి మాట విని విష్ణు చక్రము వెనుదిరుగుతుంది. సో అప్పుడు అంబరీషుడిని ఆ దుర్వాసముని కొనియాడి తన రాజ్యం సుభిక్షంగా ఉండాలి అని చెప్పేసి పోతారు. అంటే ఇక్కడ వైరాగ్యము అనేటువంటి దానికి సరైనటువంటి అవగాహన ఇక్కడ భక్తి భావనలో ఉంటూ కూడా మనము అంటే కర్మలు మన యొక్క విద్యుక్త ధర్మాలను మనం చేస్తూ కూడా మనము వైరాగ్యాన్ని సరైనటువంటి వైరాగ్యానికి ఇక్కడ రాజా అంబరీషుడిని ఉదాహరణగా తీసుకుంటాం. మరి సో ఇక్కడ అది సన్యాసం కంటే కూడా ఆ భక్తి భావనలో పనిచేయడం ఉత్తమము మరియు చాలా సరళమైనది, ఎటువంటి కష్టాలతో కూడుకోనటువంటిది అని ఆ భగవంతుడు ఇంకా మనకి తెలియచేస్తున్నారు. ఆయన ఇంకా చెప్తున్నారు, సాంఖ్య యోగౌ పృథగ్బాలాః ప్రవదంతి న పండితాః ఏకమప్యాస్థిత తసమ్యక్ ఉభయోర్విందతే ఫలం. కేవలము అజ్ఞానులే అంటే జ్ఞానము లేనటువంటి వారే భక్తి యోగము అలాగే సాంఖ్య యోగము రెండు భిన్నమైనవని భావిస్తారు. కానీ ఈ రెండు మార్గాలలో ఏ ఒక్కదానిని సమగ్రముగా అనుసరించినా రెండింటి యొక్క ఫలితాలను పొందవచ్చు అర్జున అంటూ చెప్తున్నారు. సో కాబట్టి అజ్ఞానం వలనే కర్మయోగము అలాగే సాంఖ్యయోగము రెండు కూడా వేరువేరు అని భావిస్తారు తప్ప ఆ రెండు మార్గాలలో ఏ ఒక్క మార్గాన్ని సమగ్రంగా సరిగ్గా మనము ఆచరించినా ఆ రెండింటి యొక్క ఫలాలను పొందవచ్చు. అంటే రెండు కూడా జీవుడిని ఆ భగవంతునికి దగ్గరగా చేసేటువంటి మార్గాలే కనుక ఆ రెండు మార్గాలలో ఏ మార్గాన్ని సమగ్రంగా సక్రమంగా పరిపూర్ణంగా ఆచరించిన పరిపూర్ణతను సాధిస్తారు అని పండితులు చెప్తున్నారు, అర్జున అంటూ చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ య పశ్యతి సపశ్యతి. సో ఇంకా ఆయన చెప్తున్నారు, విశ్లేషణాత్మకమైన అధ్యయనము ద్వారా పొందగలిగేటువంటి స్థితిని అంటే ఆ సాంఖ్య యోగము ద్వారా పొందగలిగేటువంటి ఆ స్థితిని ఆ భక్తితో కర్మలు ఆచరించడం ద్వారా కూడా పొందవచ్చు. అంటే కర్మ సన్యాసము కర్మ యోగము రెండింటి ద్వారా కూడా అంటే కర్మ సన్యాసంలో ఏదైతే పొందగలుగుతామో దానిని కూడా కర్మ యోగంలో కూడా పొందవచ్చు అని చెప్తున్నారు. కాబట్టి కర్మ సన్యాసము మరియు కర్మ యోగము ఒక్కటే అని చూసిన వాడే నిజంగా ఉన్నది ఉన్నట్టుగా చూడగలిగినటువంటి వాడు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఎవరైతే ఆ విశ్లేషణాత్మకమైనటువంటి అధ్యయనం ద్వారా చేరేటువంటి స్థానాన్ని భక్తి యోగం ద్వారా కూడా పొందగలుగుతారు అని చెప్తున్నారు. అందుకే ఆ అధ్యయనాన్ని అంటే భక్తియుత సేవ రెండు కూడా ఒకే స్థాయిగా ఉన్నటువంటివి. అంటే ఆ విశ్లేషణాత్మకమైనటువంటి అధ్యయనము అలాగే భక్తి యోగము రెండు కూడా ఒకే స్థాయిలో ఉన్నవి అని ఎవరైతే చూడగలుగుతారో అంటే కర్మ సన్యాసము కర్మ యోగము ఒక్కటే అని ఎవరైతే చూడగలుగుతారో వారు మాత్రమే యథార్థాన్ని దర్శించగలిగినటువంటి వారు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, యోగ యుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియ సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి నలిప్యతే. అలాగే ఇంకా చెప్తున్నారు ఆయన, భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, మనసు ఇంద్రియ నిగ్రహం కలిగినటువంటి వాడు, సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒక్కటే అని తెలుసుకున్నవాడు, కర్మలు చేసిన ఎలాంటి దోషము అంటదు. అంటే ఆ భగవత్ సంబంధంలోనే అతడు కర్మలు చేస్తాడు కనుక ఆ కర్మల వలన అతనికి ఎటువంటి బంధనాలు కూడా ఉండవు అని చెప్తారు. సో సాధారణంగా భాగవతంలో మనకి నవవిధ భక్తి మార్గాన్ని తెలియచేస్తుంది. శ్రవణము, కీర్తనము అంటే శ్రవణం అంటే ఆ భగవంతుని గురించినటువంటి లీలల గురించి వినడము. ఎక్కడైనా ప్రవచనాలు జరుగుతుంటే ఆ భగవంతుని గురించి ఎవరైనా పండితులు గురువులు చెప్తూ ఉన్నప్పుడు వినడం. అలాగే కీర్తనం
ఆ భగవంతుని యొక్క నామాలను, ఆయన యొక్క లీలలను, దివ్యమైనటువంటి లీలలను కీర్తించడం అంటే చెప్పడం. ఇక స్మరణం, ఆ భగవంతుని గుర్తించుకో, నిరంతరం కూడా ఆ భగవంతుని నామాలను గుర్తించుకుంటూ ఆ నామాలు హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనుకుంటూ ఆ భగవంతుని యొక్క నామాలు, లేదా ఓం నమో నారాయణాయ, ఆ విధంగా ఎవరికి ఏవి అనుకూలంగా ఉన్న ఆ పదాలను చెప్పుకుంటూ ఆ భగవంతుని నామాన్ని ఎప్పుడు గుర్తు చేసుకోవాలి. అలాగే పాద సేవనం, ఆ భగవంతుని యొక్క పాదాలకు సేవ చేస్తూ ఉండడం కూడా భక్తి అని చెప్తారు. అది లక్ష్మీమాత చేస్తూ ఉంటుంటారు. అలాగే అర్చనం, ఆ విగ్రహాలకు ఎదురుగా భగవంతునికి పూజించేటువంటి విధానం. వందనం, భగవంతునికి మనము ప్రేయర్స్, ఆయనకి ప్రార్థన, మనం వందనం చేయడం. అలాగే దాస్యం, ఆయనకి సేవలు చేయడం హనుమంతుడు మాదిరిగా. అలాగే ఇక సఖ్యము అంటే స్నేహభావం కూడా, అర్జునుడు ఆ భగవంతుడికి స్నేహితుడుగా భక్తి భావంలో ఉండడం జరుగుతుంది. ఇక ఆత్మ నివేదనము, పూర్తిగా తనను తాను ఆ భగవంతునికి సమర్పించుకోవడము, బలి చక్రవర్తి ఉదాహరణగా చెప్తాను. సో ఈ 9 రకాలైనటువంటి భక్తి మార్గాలను ఇక్కడ ఒక్కొక్కటి మనం ఉదాహరణ తీసుకుంటాము. కానీ ఈ మొత్తాన్ని ఆచరించగలిగినటువంటి వాడు ఆ రాజా అంబరీషుడు అని చెప్తారు. సో ఆయనకి అలాగే ఈ 9 విధానాలు అనేటువంటి మార్గాల్లో ఏ ఒక్క మార్గాన్ని ఆచరించినా భక్తిలో మనము పురోభివృద్ధి చెందవచ్చు అని చెప్తూ ఉంటుంటారు. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, బ్రహ్మాన్యదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన సపాపేన పద్మపత్రమివాంబసా. ఆయన ఇంకా తెలియచేస్తున్నారు, ఫలితాలను భగవంతుడికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాప చర్యల ద్వారా ప్రభావితుడు కాడు అంటూ తెలియచేస్తున్నారు. అంటే తాను చేసేటువంటి కర్మల యొక్క ఫలాలను ఆ భగవంతునికి సమర్పించి వాటిపైన ఎటువంటి ఆసక్తి లేకుండా ఆ చేసేటువంటి పని తన యొక్క కర్తవ్యంగా ఎవరైతే నిర్వర్తిస్తాడో అటువంటి వాడు, ఆ తామరాకు ఎప్పుడూ నీటిలోనే ఉంటుంది, కానీ నీటితో అది తడవదు. సో అదే మాదిరిగా మనం చేసేటువంటి కర్మలకు బంధనాలు ఉన్నప్పటికీ కూడా ఆ బంధనాల యొక్క ప్రభావము ఆ భక్తి భావనలో చేసేటువంటి, అంటే నిష్కామ కర్మలుగా చేసేటువంటి వానికి ఆ బంధనాలు ఏవి కూడా అంటవు అని ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో దానికి మనము అంటే వాటిపైన ప్రభావితులు కానటువంటి వారికి మనము శ్రీ చైతన్య, ఇక్కడ మనకి శ్రీ చైతన్య మహాప్రభులు వారు, ఆ తర్వాత వారి పరంపరలో వచ్చినటువంటి శ్రీల ప్రభుపాదుల వారు మనకి ఆయన వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతి వారి యొక్క మాట ప్రకారము ఆయన పాశ్చాత్య దేశాలలో ఈ మన యొక్క సాంప్రదాయాలు అంటే భక్తి మార్గాన్ని, ఈ కృష్ణ తత్వాన్ని, ఆ భగవద్గీత భాగవతాలను బోధించమని ఆయన చెప్పినందుకు ఆయన అక్కడికి వెళ్తారు. అప్పుడు ఆ రోజులలో అంటే 1966 ఆ ప్రాంతాలలో అక్కడ హిప్పీ కల్చర్ ఉండేది బాగా. అంతా కూడా అక్కడ ఉండేటువంటి యువత, వెస్ట్రన్ కంట్రీస్ లో ఉండేటువంటి యువత అంతా కూడా విచ్చలవిడితనంతో తాగడము, తిరగడం అన్నిటువంటి వాటిలలో ఉండేటువంటి వారు. మరి అటువంటి ఆ సమయంలో అక్కడ ఉన్నటువంటి ప్రభుత్వాలు కూడా యువతను ఏం చేయలేనటువంటి పరిస్థితులలో శ్రీల ప్రభుపాదుల వారు అక్కడికి వెళ్ళి వారి యొక్క పరిస్థితులకు అతడు ప్రభావితం కాలే, అక్కడ ఉండేటువంటి హిప్పీ కల్చర్కి ఆయన కాలే. అక్కడికి వెళ్ళి మన సాంప్రదాయాలను, మన దుస్తులు ధరించే విధంగా, అలాగే మన ఈ పొట్టి వెంట్రుకలు, వాళ్ళు హిప్పీ కటింగ్ అని బాగా జుట్టు పెంచుకునేటువంటి పరిస్థితులు ఉండేవి. మరి అటువంటి దాని నుంచి అందరూ స్మూత్ గా ఈ గుండు చేసుకునేటువంటి పరిస్థితులకు మార్చినటువంటి వాడు ఆయన. సో అక్కడ పరిస్థితులు ప్రభావితం కాకుండా తాను తామరాకు మాదిరిగా ఆ బంధనాలకు అంటుకోకుండా ఈ భగవంతుని యొక్క విషయాలన్నింటినీ కూడా ప్రచారం చేసినటువంటి వాడు శ్రీల ప్రభుపాదుల వారు. సో ఇంకా ఆయన చెప్తున్నారు, కృష్ణ భగవానుడు అంటున్నాడు, సర్వ కర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. ఆయన చెప్తున్నారు ఇక్కడ, దేహదారి
అంటే దేహాన్ని ధరించినటువంటి ఈ ఆత్మ ఏదైతే ఉందో దాన్నే దేహి అని అంటాము. ఆ జీవాత్మ ఏదైతే ఉందో ఆ జీవాత్ముడు తన యొక్క స్వభావాన్ని నియంత్రించి, అలాగే సమస్త అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు, అంటే విడిచిపెట్టినప్పుడు, కర్మ చేయకుండా, కర్మకు కారణం కాకుండా ఉండి 9 ద్వారాలు కలిగినటువంటి పురములో, అంటే నగరంలో సంతోషంగా నివసిస్తాడు. ఇక్కడ 9 ద్వారములు కలిగినటువంటి నగరం అంటే భౌతిక శరీరం, ఈ భౌతికమైనటువంటి దేహం, ఈ దేహం అనేటువంటి నగరంలో ఆ జీవాత్మ నివసిస్తూ ఉంటుంది. మరి ఏమిటి ఆ 9 ద్వారాలు ఈ దేహానికి, ఈ నగరం అంటే నగరంగా భావించబడేటువంటి ఈ భౌతిక శరీరంలో మనకి 9 ద్వారాలు ఉన్నాయి అని చెప్తారు. 9 ఓపెనింగ్స్, 9 గేట్వేస్ ఉంటాయి మన ఈ దేహంలో. సో వీటిలో మనకి సాధారణంగా మన అందరికి తెలిసినటువంటి ఓపెనింగ్స్ 2 చెవులు, నోరు, అలాగే 2 నాసికా రంధ్రాలు, 2 కళ్ళు, అలాగే అపానము, అలాగే జననేంద్రియము అనేటువంటి మొత్తము 9 ఓపెనింగ్స్ ఉంటాయి మన ఈ దేహంలో. సో వాటిని నవద్వారాలు అని చెప్పడం జరుగుతూ ఉంటుంది. సో కనుకని ఈ దేహాన్ని నవద్వారపురము అని చెప్తారు. సో ఈ నవద్వారపురంలో ఆ ఆత్మ, జీవాత్ముడు తన స్వభావాలను నియంత్రించుకొని అన్ని కర్మలను కూడా మానసికంగా త్యజించినప్పుడు అతడు సంతోషంగా ఈ నగరంలో జీవించగలుగుతాడు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, జ్ఞానేన తు తదజ్ఞానం ఏషాం నాశితమాత్మనః తేషామాదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. సో ఇంకా ఆయన ఇది చెప్తున్నారు ఇక్కడ, అజ్ఞానమును నశింపచేసేటువంటి ఆ జ్ఞానము చేత మనిషి ప్రకాశవంతుడైనప్పుడు, పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపచేయునట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరుస్తుంది అని చెప్తూ ఉన్నారు. సో ఇక్కడ ఆ భగవంతుడు చెప్తున్నారు, అజ్ఞానాన్ని తొలగించేటువంటిది ఏదైతే ఉందో ఆ జ్ఞానాన్ని మనిషి పొందినప్పుడు మనకి రాత్రి సమయంలో అన్నీ ఉంటాయి మన చుట్టూ, కానీ సూర్యుడు లేకపోవడం వల్ల మనకి ఏది కూడా కనిపించదు. అంటే లైట్లు వేసుకోకుండా ఈ కరెంటు ఇవన్నీ ఏమీ లేకపోయినట్లయితే మన చుట్టూ ఉన్నటువంటిది అన్నీ ఉంటాయి, బట్ ఏది కూడా కనిపించదు. అలాగే ఎప్పుడైతే సూర్యుడు వస్తాడో అంటే పగటి సమయమున సర్వం కూడా మనకి గోచరిస్తూ ఉంటుంది. అంతకుముందు మనకి రాత్రి సమయంలో ఏదైతే కనిపించలేదో అవన్నీ కూడా గోచరిస్తూ ఉన్నాయి. అంత మాత్రాన అవి లేనట్లు కాదు. అలాగే మనలో ఉండేటువంటి అజ్ఞానాన్ని మనం నశింపజేసుకున్నట్లయితే మనకి ఆ అంతా కూడా వ్యక్తం అవుతుంది. అంటే ఆత్మ, పరమాత్మ తత్వము, మనం యొక్క గమ్యము ఇవన్నీ కూడా అర్థమవుతాయి, అన్నిటినీ కూడా మనము తెలుసుకోవచ్చు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, తద్బుద్ధయస్తదాత్మానః తన్నిష్టాస్తపరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాననిర్ధూత కల్మషాః. సో ఇంకా ఆయన చెప్తున్నారు, బుద్ధి, మనసు, విశ్వాసము, ఆశ్రయములు అన్నియును ఆ భగవంతుని యందే లగ్నమైనప్పుడు మానవుడు సంపూర్ణ జ్ఞానముచే కల్మష రహితుడై నేరుగా ముక్తి మార్గమున పయనిస్తాడు అని చెప్తున్నారు. సో ఇక్కడ సాధారణంగా మనము అజ్ఞానం చేత మోహితులమై ఉంటూ ఉన్నాం. సో కాబట్టి మనము దేన్ని కూడా సరిగా అవగాహన చేసుకోలేకుండా పోతున్నాం. సో ఎప్పుడైతే మనిషి జ్ఞానాన్ని పొందుతాడంటే ఆ భగవంతుని అర్థం చేసుకోగలగడం జ్ఞానం. ఆత్మతత్వాన్ని, పరమాత్మతత్వాన్ని అర్థం చేసుకోవడం, ఆత్మకు పరమాత్మకు మధ్య ఉండే సంబంధాన్ని తెలుసుకోవడమే జ్ఞానం. మరి అటువంటి పరిస్థితుల్లో అంటే ఎవరైతే జీవుడు
తన యొక్క బుద్ధిని, మనసును, విశ్వాసము, ఆశ్రయములు అన్నీ కూడా మనం చేసే ప్రతిదీ కూడా ఆ భగవంతుని యందే లగ్నం చేసినప్పుడు, ఆ భగవంతునితో సంబంధంలో చూడగలిగినప్పుడు అతడు సంపూర్ణమైనటువంటి జ్ఞానం చేత కల్మష రహితుడై ఆ అతనిలో ఉండేటువంటి అమంగళమైనవన్నీ కూడా తొలగించబడి, కల్మషాలన్నీ కూడా తొలగించబడి నేరుగా ముక్తి మార్గమునే, అంటే ఆ జీవుడి యొక్క పరమ గమ్యమైనటువంటి ఆ ముక్తి మార్గమునే అతడు ప్రయాణించేటువంటి అవకాశం ఉంటుంది అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన తెలియచేస్తున్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండిత సమదర్శినః. వినమ్రులైన యోగులు నిజమైన జ్ఞానబలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుణ్ణి, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వాడు వినమ్రులైనటువంటి యోగులు అని చెప్తున్నారు. ఆ వినమ్రులైనటువంటి యోగులు అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారు, ఆ వ్యక్తి ఉన్నటువంటి వ్యక్తులు ఎవరైతే ఉన్నారో వారు జాతుల మధ్య గాని, అలాగే కులాల మధ్య గాని ఎటువంటి భేదాన్ని వారు చూపించరు అని చెప్తున్నారు. ఎందుకంటే నిజమైనటువంటి వారి యొక్క జ్ఞాన బలంతో ఆ విద్యా వినయాలు ఉన్నటువంటి బ్రాహ్మణుడైనా, అలాగే చండాలుడైనా, సో సాధారణంగా ఆ సాంఘిక దృష్ట్యా బ్రాహ్మణుడు వేరు, చండాలుడు భిన్నులు అనిగా వేరుగా భావిస్తూ ఉంటుంటాం. అలాగే జాతి దృష్ట్యా కుక్క, ఆవు, ఏనుగు భిన్నాలుగా భావిస్తూ ఉంటాం. కానీ పండితుడైనటువంటి వాడు వీటన్నిటిని కూడా సమదృష్టితో చూడగలుగుతాడు. ఎందుకంటే ఆ అందరి హృదయాలలో, అన్ని జీవుల యొక్క హృదయాలలోనూ ఆ పరమాత్ముడు ఉన్నటువంటి ఆ పరమాత్ముణ్ణి చూడగలుగుతారు అని చెప్తారు. సో కాబట్టి ఆ పరమాత్ముని దర్శించడం వల్ల వాస్తవానికి బ్రాహ్మణ దేహం గాని, ఆ చండాలుడు దేహం వేరుగా అనిపిస్తూ ఉంటుంది మనకి చూడ్డానికి. కానీ ఆ పండిత సమ దృష్టి నహ అని చెప్తున్నారు. అతడు ఆ పండితుడు అనేటువంటి వాడు అక్కడ దేహంగా వేరువేరుగా కుక్క, ఏనుగు వేరుగా కనిపిస్తుంది, ఆవు కుక్క వేరుగా కనిపిస్తుంది, ఆవు ఏనుగు వేరుగా గాను, అలాగే చండాలుడు బ్రాహ్మణుడు వేరుగా కనిపించవచ్చు దేహపరంగా. కానీ వారందరిలో ఉండేటువంటి ఆ పరమాత్ముడు ఒక్కడే, ఆత్మ ఒక్కటే అనేటువంటిది భావించగలిగినప్పుడు అందరినీ కూడా సమదృష్టితో చూడగలుగుతారు అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఇహైవ తైర్జిత సర్గో ఏషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాద్ బ్రహ్మణి తే స్థితాః. సమదృష్టి యందు సంపూర్ణ మనసుతో స్థితులైన వారు ఈ జన్మలోనే జనన మరణ చక్రాలను, అంటే ఆ చక్రాన్ని జయిస్తారు. వారు ఆ భగవంతుని యొక్క దోషరహితమైనటువంటి గుణాలను కలిగి ఉంటారు. కాబట్టి పరమ సత్యమునందే స్థితులై ఉంటారు వారు అంటూ నేను చెప్తున్నారు. అంటే ఆ అన్ని జీవుల ఎడ సమదృష్టితో ఎవరైతే ఉంటారో, అంటే ఎవరి మనసు అంతా కూడా సమత్వంతో ఉంటుందో, ఆ సమచిత్తంలో నెలకొని ఉండడం ద్వారా వారు అందరి ఇక ఈ జన్మలోనే ఆ జన్మ మృత్యు స్థితులను జయించినటువంటి వారు అవుతారు అని, అటువంటి వారు దోషరహితులుగా ఉండి ఆ పరమ సత్యాన్ని గ్రహించగలుగుతారు అని చెప్తున్నారు. తద్వారా వారు ఆధ్యాత్మికంగా వృద్ధి చెంది ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకోగలుగుతారు అని చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఏహి సంస్పర్శజాభోగ దుఃఖ యోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. ఇంకా చెప్తున్నారు మనకి, భౌతిక ఇంద్రియాలతో సంబంధము కలిగే బాహ్య సుఖాలు దుఃఖానికి కారణాలు అని చెప్తున్నారు, దుఃఖ హేతువులు అని చెప్తున్నారు. ఓ కుంతీ కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది.
కాబట్టి వివేకవంతుడు వాటి యందు ఆసక్తుడు కాడు అంటూ ఆయన ఇక్కడ ఈ భౌతికమైనటువంటి ఇంద్రియాల యొక్క విషయాలలో ఇంద్రియ సుఖాలను అంటే ఈ ప్రాపంచకమైనటువంటి ఈ సుఖాలను అనుభవించాలి అనే ఇవే శాశ్వతము అనేటువంటి భావనలో ఉండి వీటిని అనుభవించాలి అనేటువంటి వారు ఇవి చెప్తున్నారు ఆయన. ఇవి దుఃఖానికి కారణమయ్యేటువంటివి, ఇవి శాశ్వతమైనవి కావు. అటువంటి ఆనందాలకు ప్రారంభము మరియు అంతం ఉంటుంది. కాబట్టి వివేకవంతుడైనటువంటి వాడు ఇటువంటి ఇంద్రియ తృప్తి కోసం ఎప్పుడూ కూడా ప్రయత్నించడు. ఆ భగవంతుని సంబంధంలో శాశ్వతమైనటువంటి ఆనందం, ఆ ఆధ్యాత్మిక విధానంలోనే శాశ్వతమైనటువంటి ఆనందం ఉంటుంది. సో కనుకనే ఆ శాశ్వతమైనటువంటి ఆనందం కోసము ఆ భగవత్ సంబంధంలో ఉండి ఆ యోగులైనటువంటి పండితులైనటువంటి వారు, ఆధ్యాత్మిక వాదులు అయితే ఎవరైతే ఉన్నారో ఈ భౌతిక అస్తిత్వం, భౌతికమైనటువంటి సుఖాల కోసం వారు ఎప్పుడూ ప్రయత్నించరు. ఆ భగవత్ సంబంధంలోనే వారు నిరంతరం కూడా ఉంటారు అని తెలియచేస్తూ ఉన్నారు. ప్రభుజీ మీ వాయిస్ వినిపించట్లేదు ప్రభుజీ. మాతాజీ ఒక్క నిమిషం. ఓకే. సో ఇక్కడ ఈ భౌతికమైనటువంటి ఇంద్రియ వస్తువులు ఏవైతే ఉన్నాయో, అంటే ఈ కండ్లు, అలాగే చెవులు, అలాగే నాలుక, ముక్కు, చర్మము, ఇవి ఆ ఇంద్రియ వస్తువులు. ఇవి దుఃఖానికి కారణం అనేటువంటి దానికి మనము కొన్ని ఉదాహరణలుగా తీసుకున్నట్లయితే కొన్ని పురుగులు, అంటే ఈ మిడతలు అంటారు, ఇవన్నీ కూడా వెలుతురు బాగా కనిపిస్తే ఆ వెలుతురు దీపం దగ్గరికి వెళ్తాయి. అవి ఆ వెలుతురు ఉంటే వాటి యొక్క కళ్ళకి ఆ వెలుతురు కనిపించగానే అక్కడికి వెళ్ళాలి అని అనిపిస్తూ ఉంటుంది. ఆ వెళ్ళడం ద్వారా ఆ వెళ్తే ఆ మంటలో పడేవి భస్మం అవడం, చనిపోవడం జరుగుతూ ఉంటుంటుంది. అలాగే ఇక్కడ ఈ జింకలు కొన్ని రకాలైనటువంటి శబ్దాలకు అట్రాక్ట్ అవుతాయి అని చెప్తారు. మరి ఆ శబ్దాలను బేస్ చేసుకొని వేటగాళ్ళు వల పెట్టి దానికి అవతల ఆ శబ్దం వచ్చే విధంగా చేస్తుంటారు. ఈ శబ్దానికి అది అట్రాక్ట్ అయినటువంటి జింక అవతలకు వెళ్ళడానికి ప్రయత్నం చేస్తుంది, వెళ్ళి ఆ వలలో పడుతుంది. అంటే చెవులు ఈ భౌతిక ప్రపంచంలో మనం కొన్ని విషయాల్లో వాటి ద్వారా దుఃఖానికి హేతువులు అవుతాయి అని చెప్తారు. అలాగే ఈ చేప నాలుక రుచికి అది బాగా అట్రాక్ట్ అవుతుంది అని చెప్తుంటారు. ఎందుకంటే ఆ నీటిలో ఎంతో ఆహారం తనకు ఉంటుంది, కానీ అది బయట నుంచి ఏదైనా పడగానే గుట్టుకుని మింగడానికి ప్రయత్నం చేస్తూ ఉంటుంది. సో అప్పుడు దాన్ని బేస్ చేసుకుని గాలం, అంటే చేపలు పట్టేటువంటి వారు గాలానికి కొంత ఆహార పదార్థాన్ని ఎర్రగా పెట్టి దానిలో పడేస్తే అది పోయి గుడుకుని మింగుతుంది, ఆ గాలానికి చిక్కుకుంటుంది. సో అలాగే ఇక కొన్ని నాసికలో ఇక్కడ కొన్ని కీటకాలకి ఆ మకరందం వాసన, ఫ్లవర్స్ నుంచి వచ్చేటువంటి వాసనకి అవి బాగా అట్రాక్ట్ అవుతాయి. వెళ్ళి ఆ ఫ్లవర్ పైన వాలగానే ఆ ఫ్లవర్ అది ముడుచుకుంటుంది, అందులో పడేది మరణించుతుంది. అలాగే చర్మస్పర్శకి ఎక్కువగా అట్రాక్ట్ అయ్యేది ఆ ఏనుగులు అని చెప్తారు. సో ఆ మదించినటువంటి ఏనుగులను బంధించడానికి ఇక్కడ కొంత ఒక ట్రైనింగ్ ఇచ్చినటువంటి ఆడ ఏనుగులను పంపి ఆ అడవుల్లోకి పంపిస్తూ ఉంటుంటారు. అయితే అవి వచ్చేటువంటి అది ట్రైనింగ్ ద్వారా తీసుకొస్తుంటుంది రిటర్న్. ఆ తీసుకొచ్చేటువంటి వాటిలో ఆ వచ్చేటువంటి మార్గంలో గుంటలు తీసి దానిపైన కొంత ఆకులు పరుస్తారు. అది ఆ మర్దించినటువంటి ఆ గజ రాజులు ఏవైతే ఉన్నాయో అవి వచ్చేసి ఆ గుంటల్లో పట్టడం, తర్వాత వాటిని 2 రోజులు ఆహారం ఇవ్వకుండా ఉంచి క్షీణించిన తర్వాత బయటికి తీసి వాటిని కూడా వాడుకోవడం. ఈ విధంగా ఈ దుఃఖానికి కారణాలుగా ఇంద్రియ వస్తువుల్ని మనము ఉదాహరణలుగా కొన్ని చెప్పుకోవచ్చు. సో ఇంకా చెప్తున్నారు, లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషాః చిన్నద్వైద యతాత్మానః సర్వభూత హితేరతాః. సంశయాలను తొలగించుకొని మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగిన ఋషులు పాపాలన్నింటినీ పోగొట్టుకొని ఆ బ్రహ్మ సాక్షాత్కారము, అంటే ఆ భగవంతుణ్ణి పొందుతారు. అంటే తనలో ఎటువంటి సందేహాలను ఉంచుకోకుండా
మనసును నియంత్రించగలిగి, అలాగే ఇక్కడ ఉన్నటువంటి అన్ని జీవులను సమదృష్టితో చూడగలిగి అన్ని జీవులకు మిత్రుడుగా భావించి ఉండేటువంటి, అలా అన్ని జీవులకు మేలు చేయడంలో ఆసక్తి కలిగినటువంటి ఆ పండితులు ఎవరైతే ఉన్నారో, ఋషులు ఎవరైతే ఉన్నారో, వారు ఈ బంధాలన్నింటినీ కూడా పోగొట్టుకొని బ్రహ్మ సాక్షాత్కారం పొందగలుగుతారు. అంటే ఆ భగవంతుణ్ణి వారు పొందగలుగుతారు అని తెలియజేస్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, కామ క్రోధ వియుక్తానాం యతీనాం యతసేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. కామ క్రోధాలను విడిబడిన వారు, అంటే కామ క్రోధాలను జయించినటువంటి వారు, ఆత్మదర్శులను, ఆత్మతత్వాన్ని తెలుసుకోగలిగినటువంటి వారు, ఆత్మ సమయము కలిగినటువంటి వారు, సంపూర్ణత్వం కొరకు నిరంతరము ప్రయత్నించేటువంటి వారు అయినటువంటి మహాత్ములు నిశ్చయముగా అచిరకాలంలోనే, అంటే స్వల్పకాలంలోనే బ్రహ్మ నిర్వాణమును పొందుతారు. అంటే ఆ భగవద్ధామం, భగవంతుణ్ణి చేరుకోగలుగుతారు అని తెలియచేస్తున్నారు ఇక్కడ. సో ఎవరైతే ఈ కామ కోరికలు, కోపాన్ని అన్నిటినీ వదిలివేస్తారో, ఆత్మతత్వాన్ని తెలుసుకోగలుగుతారో, ఆత్మయందే సమయము కలిగి ఉంటారో, అలాగే పరిపూర్ణత్వాన్ని పొందడానికి, సంపూర్ణమైనటువంటి జ్ఞానాన్ని, అంటే ఆత్మ పరమాత్మ వాటి మధ్య సంబంధము అవి అన్నీ కూడా తెలుసుకోవడానికి ప్రయత్నించేటువంటి వారు, నిరంతరం కూడా ప్రయత్నించేటువంటి వారు అయినటువంటి మహాత్ములు చాలా స్వల్ప కాలంలోనే ఆ భగవంతుణ్ణి అనుగ్రహం పొందగలుగుతారు, ఆ భగవద్ధామాన్ని చేరుకోగలుగుతారు అని చెప్తూ ఉన్నారు. సో సాధారణంగా ఇక్కడ జీవులన్నీ కూడా భగవంతుని యొక్క అంశలే అని చెప్తాం. ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవులు కూడా. సో అక్కడ ఎప్పుడైతే ఆ భగవంతుని సంబంధం నుండి ఈర్ష్యతో బయటపడడానికి ప్రయత్నం చేస్తూ ఉంటుంటారో అటువంటి వారికి, అంటే ఈ భౌతిక ప్రపంచం అనేటువంటిది ఒక కారాగారం లాంటిది అని చెప్తుంటారు, అంటే జైలు లాంటిది. ఎలాగైతే ఇప్పుడు ఈ భౌతిక ప్రపంచంలో మనము ఏవైనా చెడు పనులు చేస్తూ ఉంటే అందులోకి వెళ్ళి సత్ప్రవర్తన కలిగే విధంగా మనకి ఆ జైలు ఏ విధంగా ఉంటుందో, అలాగే ఆ దివ్యధామం, భగవంతుడి యొక్క సంగత్వంలో ఉండేటువంటి ఆ దివ్యధామంలో చెడు భావనతో వచ్చినటువంటి వారు ఎవరైతే ఉన్నారో వారందరూ కూడా ఈ భౌతిక ప్రపంచంలోనికి నెట్టివేయబడతారు అని చెప్తారు. ఈ భౌతిక ప్రపంచము మనకు ఒక జైలు లాంటిది. ఇక్కడ దీంట్లో మనము సరైనటువంటి మార్గాన్ని, ఎట్లాగైతే ఆ జైలుకు పంపించినటువంటి సక్రమ మార్గంలో ఉన్నట్లయితే త్వరగానే బయటపడుతుంటారు, అక్కడ కూడా పిచ్చి ప్రవర్తన చేస్తుంటే ఇంకా కాలం శిక్ష పొడిగించబడుతూ ఉంటుంటుంది. లేదా బయటకు వచ్చిన తర్వాత మళ్ళీ చేసామనుకోండి, మళ్ళీ శిక్షలు అనుభవిస్తూ మళ్ళీ వెళ్తూ ఉంటుంటాం. అదే మాదిరిగా ఈ జనన మరణ చక్రాలలో చిక్కుకుంటాము. సత్ప్రవర్తన కలిగి మన యొక్క ధర్మాన్ని తెలుసుకోగలిగినప్పుడు ఎలాగైతే తొందరగానే బయటపడతామో ఆ జైలు నుండి, సో ఇక్కడి నుంచి కూడా ఈ భౌతిక ప్రపంచం నుండి కూడా మనం బయటపడి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలుగుతాము, ఆ బ్రహ్మ నిర్వాణమును పొందగలుగుతారు అని తెలియచేస్తూ ఉన్నారు. అదేవిధంగా ఈ అధ్యాయంలోని చివరి శ్లోకంలో భగవంతుడు ఈ విధంగా తెలియచేస్తూ భోక్తారం యజ్ఞ తపసాం సర్వలోకమహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో ఇక్కడ ఆయన చెప్తున్నారు, నన్ను, అంటే ఆ భగవంతుడిని చెప్తున్నాడు ఆయనక. సో ప్రతి జీవుడి యొక్క గమ్యము, లక్ష్యమైనటువంటి ఆయన చెప్తున్నారు, నన్ను సమస్త యజ్ఞాలకు అలాగే సమస్త తపస్సులకు భోక్తను అని, సమస్త లోకముల దేవతలకు అధిపతిని అని, సర్వ ప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకొనిన పిదప నా భక్తుడు శాంతిని పొందుతాడు అంటూ, అంటే జీవుడు శాంతిని పొందగలిగేటువంటి మార్గాన్ని ఇక్కడ తెలియచేస్తున్నారు. ఎందుకంటే సాధారణంగా జీవులందరూ కూడా ఆ మాయా పిడికిల్లో, మాయతో బంధించబడి భౌతిక ప్రకృతి సాంగత్వంలో ఆ మాయా పిడికిల్లో ఉండడం వల్ల ఆ శాంతిని పొందడానికి మనము ఎంతో ఆరాటపడుతూ ఉంటుంటాం.
కానీ శాంతి సూత్రాలు మనకు తెలియదు. ఎలా మరి మనం అందరం అనుకుంటాం మనశ్శాంతిగా ఉండాలి, మనశ్శాంతిగా జీవించాలి, ప్రశాంతంగా జీవించాలి, ఏ కష్టాలు లేకుండా జీవించాలి అని అనుకుంటాం. కానీ మరి దానికి మూలమైనటువంటి సూత్రం ఏంటి అనేటువంటిది మనం ఆలోచించడం లేదు. సో అది ఈ భగవద్గీతలో మనకి మన జీవన విధానాలకు బోధించబడి తెలియజేసినటువంటి సూత్రం. మరి ఏమిటంటే మనము అన్నిటికీ మనమే ఆధిపత్యము, ఇదంతా మనది, నాది, నేను, నా సంపద, నా వారు అనేటువంటి భావనలో ఉండిపోతున్నాం మనం. కానీ దాన్ని ఎప్పుడైతే వదిలివేస్తామో ఇవంతా కూడా భగవంతునికి సంబంధించింది. సో ఇక్కడ మనము వచ్చి ఇక్కడ ఉండి అనుభవించుకోవడానికి వచ్చినటువంటి వారు. మరి అటువంటి దానిపైన మనము తెలిసి కూడా మనమే దానిపైన ఆధిపత్యం చలాయించాలి అనేటువంటి యజమానులుగా మనమే భావిస్తూ ఉన్నాం. కానీ ఆయన చెప్తున్నారు ఇక్కడ, ఎవరైతే సమస్త యజ్ఞాలకు తపస్సులకు నేనే భోక్తను అని, అంటే ఆ భగవంతుడే భోక్త అని, మనము ఆ భగవంతుని యొక్క సేవకులము అని మాత్రమే తెలుసుకోగలిగినటువంటి వారు, అలాగే సమస్త లోకముల దేవతలన్నిందరికీ కూడా, అన్ని దేవతలకు కూడా ఆయన అంటున్నాడు తం ఈశ్వరాణం పరమం మహేశ్వరం అని చెప్తున్నారు. ఆయనే ఈ లోకాల్లో ఉండేటువంటి దేవతలందరికీ కూడా, అందరూ కూడా వివిధ రకాలైనటువంటి దేవతలు ఉన్నారు, వారందరికీ కూడా అధిపతి ఆయనే అని, అలాగే ఈ సృష్టిలో ఉండేటువంటి అన్ని జీవులకు నిజమైనటువంటి స్నేహితుడు, శ్రేయోభిలాషి అయినటువంటి ఒక మంచి మిత్రుడు ఆ భగవంతుడు అని ఎవరైతే తెలుసుకోగలుగుతారో అప్పుడు అటువంటి ఆ జీవులు, అటువంటి ఆయన యొక్క భక్తులు శాంతిని పొందగలుగుతారు అంటూ మనం మరి మన జీవనంలో మనం శాంతిని పొందడానికి మార్గాన్ని భగవద్గీత బోధిస్తూ ఉంది. ఏంటంటే మనము ఆ భగవంతుడే భోక్త అని, ఆ భగవంతుడే సమస్త లోకాలకు అధిపతి, ఆ సమస్త లోకాలలో ఉండేటువంటి దేవతలందరికీ ఆయనే అధిపతి అనేటువంటి విషయాన్ని, సర్వలోక మహేశ్వరం మొత్తాన్ని కూడా నియంత్రించేటువంటి వాడు, నిజమైనటువంటి నియంత్రికుడు ఆయనే. ఈ లోకాలన్నీ కూడా ఆయన యొక్క ఉచ్ఛ్వాస నిశ్వాసాల ద్వారానే వచ్చేయడం, పోవడం, ఆయనలో లయం అవడము జరుగుతూ ఉంటుంది. సో మరి అది తెలుసుకున్నప్పుడు ఈ లోకాలన్నిటికీ కూడా నిజమైనటువంటి నియంత్రికుడు ఆ భగవంతుడు అని తెలుసుకోగలిగినప్పుడు, అలాగే సుహృదం సర్వభూతానాం అని చెప్తున్నాం, అంటే అన్ని జీవులకు కూడా నిజమైనటువంటి స్నేహితుడు ఆ భగవంతుడు అని తెలుసుకోగలిగినప్పుడు ఆ జీవులు శాంతిని పొందగలుగుతారు అని చెప్తారు. సో ఫిష్ ఫార్ములా ఇక్కడ మనం చూసినట్లయితే ఆ కృష్ణుడు అనేటువంటి వాడు ఆయనే సుప్రీం పర్సనాలిటీ, దేవాది దేవుడు ఆ భగవంతుడు అని తెలుసుకోగలిగినప్పుడు, అలాగే కృష్ణ ఈజ్ ద సుప్రీం కంట్రోలర్, ఆయనే సర్వ నియంత్రకుడు అని తెలుసుకోగలిగినటువంటి వాడు, అన్ని కూడా ఆయన యొక్క నియంత్రణలోనే ఉన్నాయి అని తెలుసుకోగలిగినప్పుడు, అలాగే కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్, కృష్ణుడు మన యొక్క నిజమైనటువంటి శ్రేయోభిలాషి అయినటువంటి మిత్రుడు అని మనం భావించగలిగినప్పుడు మనము శాంతియుతంగా జీవనం గడపగలుగుతాము అని చెప్తూ ఉన్నారు. సో మరి ఆ విధంగా మనం అవగాహన చేసుకోవడానికి ఈ కలియుగంలో మనకు ఉన్నటువంటి అవకాశము ఆ భగవంతుని యొక్క నామాలను జపం చేయడం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము కూడా జపించడం.